ডাকাতি, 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 ডাকাতি। এ গরম ফালাইছি রে, শুনো। ও মনাই, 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 মনাই। এই, কিতা? কিতা হুনলাম, ইতা হাছা নি? কিতা হুনছো হাছা? না, কইরাম বেটা, টাউনো এরে, ছাত্র আন্দোলন, খালি বুলি পুলিশে মানুষ দৌড়ায়, হাছা নি? ওই, ওই, ঠিক আছে রে, সাবধানে থাকিও। মনাই রে বা, তুমার কথায় মাইন্ড করলাম বেটা, আমি সাবধান থাকতাম কেনে? এরে, তারা তারা যেছাতা করুক, আমার সমস্যা নাই, আমি যাইতাম পারমু। হ্যাঁ? তার মানে, ও বা, তুমি কিতা টাউনো যাইতায় কি না কিতা? ওই, ওই, এরে, এই মুহূর্তে টাউনো গেলে লাভ অইবো রে মনাই, লাভ অইবো। কিতা মাতো রে বা শাহিদ আলী ভাই, এরে হুনো, আমি হুনছি আনি টাউনো আনি পুলিশে মানুষ দৌড়ার, আর তুমি উঠিয়া কইরায় লাভ অইবো, বিপদো পড়বায় মিয়া। হায় রে হায়, মনাই তুমি বুকা রইলায় রে বা। অউ দৌড়র সময় তো কত মানষর মোবাইল আর টেকা, ঘড়ি টড়ি ইতা পড়বো। দামি দামি মোবাইল বা, একটা বেচলে কমপক্ষে 5000। দেখো চাইন বা শুনা, বেটার লাভর বুদ্ধি, হে? মানুষ মররা পুলিশর গুল্লি খাইয়া আর বেটা আইছইন দামি দামি মানুষর মোবাইল নিতা। খালি দামি দামি মোবাইল নায় রে মনাই, এরে হুন, ইখানো ব্রেসলেট থাকবো, রুপার চেইন থাকবো, আরো কততা বেটা। এরে ইতা মাত বন্ধ করো, বুঝছো? বাঁচবা নি মনো করো, বন্দুকর গুল্লির তলে গিয়া? বাঁচা মোরা আল্লার আতো রে বা মনাই, দূর ইতা মাতিস না। এই, ও মনাই, মর্গো যাওয়ার কুনু ব্যবস্থা আছে নি? ইন্না লিল্লাহ বা, তুমি মর্গো গিয়া কিতা করতায়? এরে শাহিদ আলী ভাই, মর্গো যাওয়ার যুদি অত ইচ্ছা থাকে না নি তুমার, তাইলে আর নি গাড়ির তলে পড়িয়া মরিয়া না নি, এর বাদে মর্গো যাইও। আহা, মনাই, খানোখা ঢং করিস না রে বা। মর্গো যাওয়ার যুদি কুনু লাইন থাকে ভাইরে ক, উপকার অইবো আমার। ও মিয়া, মর্গো তো লাশ থাকে, হিনো গিয়া তুমার উপকার কিতা? আছে, আছে রে হুন, নয়া নয়া লাশ ঢুকের বুঝছস নি? এরার আতো ঘড়ি, পকেটো মোবাইল, এরপরে টেকা পয়সা বউততা। এরার তো আর কুনু দরকার নাই বেটা দুনিয়াত। যেগুন তো এরা এইভাবে মনে করো শাহিদ আলীর লাগি। ছি, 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 ছি। আল্লাহ, আল্লার দুনিয়াত জীবনে কত জাতর কত নয় বিরিঙ্গর মানুষ দেখছি শাহিদ আলী ভাই, কিন্তু তুমার এখান লুভিয়া আর কিপটা মানুষ দেখছি না। মনাই, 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 ইনো আন্দুমাত পাইলায় কই রে বা? এরে শাহিদ আলী ভাই, ইতা আমারে মাতাইও না, বুঝছো নি? নাইলে খুব অসুবিধা অইবো। দেখরায় নি বা, কি জাতর হিংসা করে। শাহিদ আলী 2 টেকা রুজি করিলিবা নায় নি? অতার নাম রুজি নি? ইয়াল্লা, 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 ইয়াল্লা। শাহিদ আলী ভাই, সুযোগ পাইলে মিয়া নানি তুমি কয়বরর কাফন চুরি করাত লাগি। না বা মনাই মিয়া, ইতা পাপ, ইতা শাহিদ আলী কুনুদিনও করতা নায় বা। তুমারে দি ভাই বিশ্বাস নাই, বুঝছো নি? তুমি যে লুভি কিপটা বেটা, হসপিটালর মর্গো গিয়া হামাই দিরায় তুমি, অতা অতা আনতায় করি, তুমার আত্মীয় স্বজন কেউ মরছে না। কিতা? আত্মীয় স্বজন কেউ মরছে না? ও মনাই, পাইলিছি নি বুদ্ধি। কিতা বুদ্ধি? আমি গিয়া মর্গো হামাইয়া কইমু না নি, আমার ভাতিজা এগু মরছে। তার লাশ পাইরাম না, আমারে হামাইবার অনুমতি দেউক্কা। এরে শাহিদ আলী ভাই হুনো, আল্লার গজব পড়বো তুমার উপরে। ছি, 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 ছি। ইয়াল্লা। দূর বেটা, তুই গজব দুনিয়াত কিতা বুঝবে? হ্যাঁ? এক কাম করি, বাড়িত যাই। বাড়িত গিয়া কাপড় চোপড় লইয়া বাড়িত। মরছো, হালা রমজান আলী ঘটক। আন্দোলন লাগাইতায় বিয়া শাদির, আন্দোলন লাগাইছো কিতা? কউটা আন্দোলন, হ্যাঁ? তুমি তো বিয়া শাদি অইলে বাচ্চা কাচ্চা পাইলি তো, আমার তো খবর কুনতা নাই দেখি। আহা, ঘটকর লগে মাতছি। হ্যাঁ? অনে তো ঘটক। ভালা নি ঘটক সাব? ভালা আছি, ভালা আছি, কিতা কইতায় ফট করি কও। আহা, উবা কা মাতরাম। টেকা দিছো মাত্র 500, আর যুদি ঘন্টায় ঘন্টায় মাতাও, তে অইবো নি কও চাইন? 500 দিতাম না তে কিতা করতাম? 6 মাস ধরি আটাইরা আমার ভাইগুতারে। তুমার অউ কঙ্কাল ভাই অগুর দায়িত্ব নিছি যে, অগু বউত বেশি। রই যাও। হুনরা নি ঘটক সাবর কথা? আমি বুলে কঙ্কাল, কঙ্কাল বুলে আমি। ওমে, হ্যাঁ? খাওয়া দাওয়া ঠিক মতো করতা পারো না। কঙ্কাল টাইটেল লাগতো না, তে লাগতো কিতা, কও চাইন? কইছি খাওয়া দাওয়া করিও বেশি করি। আমিও তো কতদিন কইলাম বা, গরু মইষে যেলা খায়, অলা খাইস, বাছ বিছ করিস না। কে হুনে কার কথা? ওবা, কিতা কইলা? গরু মইষর লগে নি আমারে মিলাইলা নি, হ্যাঁ? কিতা কইরাম বেটা, তোরেও তো কইরাম। আমার কথাখান যুদি হুনতে, আইজকু তো নায় 3 মাস আগে যে লেবদা লুবদা কইন্যা পাইছলাম, দেখা মাত্র চয়েস করিলিলো নে। কথা ফালাইবার নায়। আচ্ছা, যেতা যাওয়ার গেছে, এখন নয়া কুনু কইন্যার সন্ধান উন্ধান আছে নি? আছে, থাকতো না কেনে? এক বেরেকে 500, আরো 500 লাগাও। আহা, কাম যুদি অয়, 500 কেনে 5000 পাইবা, আমার একমাত্র ছোট ভাই। ইতা তো খালি মুখদি করবা, টেকার বেলায় তো দেখি বাইয়ালি নাই। ও বড় ভাইসাব, ঘটক বেটার কথা হুনছো নে? বেটায় তো ঠিক কথা কইছে। আমার বেলা তুমি টেকা বার করতে খুব কিপটামি করো, আমি দেখছি। অইছে রে বা, তুই বেটার কথা অখন ফাল দিরে। মানে মাততাম না তে কিতা করতাম? তুমার খাইছলতে আমলে আমি মাতা লাগের এখন বেটার লগে। ও বা, বেজাল করবায় বাড়িত গিয়া। বেরেক যখন বাড়াইছো না নি, 500 লাগাও। আহা, 200 দিলে অইতো না নি? আহা, একটা বেরেক জাগাত মারছি, 200 দিলে অইবো কিলা? ওবা, পুরা 500 লাগবো। ওবা, এই কিটমানা কেনে? আমার বেলা তুমি কিটমানা করো কেনে? টেকা 500 দেও না কেনে? এই বুঝছি আমি তুমার খিয়াল কিতা। আমারে বিয়া করাইবার খিয়াল নাই নি তুমার, আমারে বুঝাও। বিয়া করতে না, করতে তো। বিয়া তো করতে। হ্যাঁ। তুমি ঘটক বুঝিয়া, বেটা কিতা খারাপ নি? তুমি মানুষ খারাপ নি বা? সময়ের দাম আছে রে ভাই, দিলে দেও, নাইলে যাইগি। ওই তো ঘটক বেটা খারাপ দিয়া কিতা করতাম? আগে দেখতে অইবো, কইনা বালা নি, কইনা কিন্তু তাজা দেও, বালা সম্বন্ধ টেকা দেও। দেও, কইনাও বালা অইবো বেটারে। বুঝছি, তুমার তান পকেট তনে পয়সা বারইতো নায়, ভাইরে বিয়া করাইতায়, আর মাগনাও মারি দিতায়, না নি? মাগনা নায় রে বউ, তুমি তো টেকা 500 নিতায়, অখান উঠতো না নি। নিবায় নে, ই গরো বেজাল লাগাইও না। দেও। হ্যাঁ? বার করো, বার করো, টেকা বার করো। বার করো না কেনে বা? 500 লইতাম নি? হলো, হলো বা, ঘটক বেটা, 500র লগে আরো নাও, যাও, নাও। খাড়া রো বা, আমি আমার বিজেট ছাড়া অতিরিক্ত পয়সা নেই না। ধরো, ইগুন তো নাও। মায়া করে দিলে নিও। না, আমার আস্তা পয়সা লাগে। ঠিক আছে, খুশি অইলাম। কইন্যা দেখাইমু নে। আচ্ছা, যাও। দেখাইমু নে, কইন্যা রেডি করি আনতাম। যাও, যাও। তুই কিতা করলে? কিতা করছি? সব পয়সা দিলাইলে নি। আমার একবারে পকেট খালি অই গেল। বাবা, তুমি তো 500 টেকা দিয়া হুশ বুদ্ধি হারাইলিছো। টেকা যেন আমার পকেটো রাখি দেখছো না নি? ওই দেখো। হ্যাঁ? আরো টেকা আছে। ও, দে, টেকা দে। তোমারও বাংলা গুণ। যাও, এখন রাখছিলাম। চল লাগি, রাখিলাও, যাও। তোর পকেট থাকি যদি টেকা 500 দিতে, তে বুঝলে অনে, টেকা পয়সার কত দাম। তোর পকেট আর মোর পকেট কিতা? সব পকেট তো আমরার আমরার। বেশি বেড়াছেড়া করবায়, শরিকানা ভাঙ্গি যিবো, বুঝছো? অইছে, অত মাতর দরকার নাই। আর আমি নু দরকারি মাত মাতি, এর লাগি কই অত মাতর দরকার নাই। তুমি মনাইয়ে দেখি, তোর দেখি আমারে কিতা করতা? আমি রিস্ক লইমু। আসসালামু আলাইকুম শাহিদ আলী ভাই। এরে, ও বা রমজান আলী ঘটক, হুনো, আমার অখন সময় নাই, আমি পরে মাতমু তোমার লগে। মাত্র 2টা মিনিট সময় দেও, বালা এগু নৌশা পাইছি তোমার ফুড়ির লাগি। আমি টাউনো যাইতাম রে বা, টাউন থাকি আইয়া তোমার লগে মাতমু নে। আহা, কইলাম নু বেশি সময় নিতাম নায়, মাত্র 2 মিনিটে দুই দামান্দর খবর কইলিমু। আচ্ছা কও, এরে, 2 মিনিট সময় দিলাম, 2 মিনিটর ভিতরে দুইও দামান্দর খবর কইলাও। এক দামান বিদেশি, কিন্তু সব জাত ফার্নিচার চায়, সোফা সহ। ই দামান্দর কথা না রে বা রমজান আলী, এরে, ইগু লুবি বুঝছো নি? অইন্য দামান্দর কথা কও। অইন্য দামান অইলো রুজর কামলা, 500-600 টেকা রুজ পায়। 500-600? হ্যাঁ? ও বা রমজান আলী, 600 টেকা যুদি রুজ অয়, তে মাসো কত অইলো? 600 টেকা রুজ অইলে মাসো 18,000 টেকা অয়। মাশাআল্লাহ, খারাপ নায় তো। ও বা রমজান আলী, মনো করো জামাই আর বউয়ে মাসো কয় টেকা খাইতো পারবো? অনুমান? আনুমানিক 12-13 হাজার টেকা লাগবো। তার মানে 18,000 থাকি মাসো 12-13 হাজার খাইবা না নি? আর 5-6 হাজার বাঁচি যাইবো না নি? অয়, অয়। খাইয়া দাইয়া বছরো ইনকাম থাকবো 60-70 হাজার টেকা। মাশাআল্লাহ, মাশাআল্লাহ। ও বা, ই যে দামান্দর কথা কইরায়, তারে কিতা ঘর জামাই করিয়া রাখা যাইবো নি? ঘর জামাই হিসাবে রাখিয়া কিতা করতায়? না, এক ভাতো খাইলাম আর কি, বুঝছো নি? বছর শেষে হিসাব করি দেখলাম 60-70 হাজার টেকা ইনকাম। হ্যাঁ? ই কিতা কইন আপনে? ঠিকউ কইয়ার। এরে, আরোকটা কথা, বেটায় বিড়ি সিগারেট খায় নি? জি অয়, একটু বিড়ি সিগারেট খাওয়ার অভ্যাস আছে, না করতাম না। বড় ভালা অইছে। এরে হুনো, আমার আর বিড়ি সিগারেট কিনা লাগতো নায়, বুঝছো নি? খাইয়া ফালাইলেও আমি দুই টান দিলেও অইবো। আমি আসলে আপনার মাত কিচ্ছু বুঝরাম না। কিচ্ছু বুঝা লাগতো নায়। এরে, অউ দামানরে আমি ঘর জামাই হিসাবে চাই। অবশ্যই আমি ঘর ভাড়া তার গেছ থাকি লইতাম নায়। তে ঘর ভাড়া কে দিতো? আমি দিতাম নি? না, না, না রে বা রমজান আলী, তুমি দিতায় কেনে বা? অউ কারণেউ আমি দিতাম। আমি নু দামান তুকাইয়া দিরাম। না রে বা ঘটক রমজান আলী, আমি কিতা অত বিবেক ছাড়া কিপটা নি বা যে তুমার গেছ থাকি ঘর ভাড়া নিমুগি? না, না, আপনে কিপটা অইতা কেনে, আর আপনে বিবেক ছাড়া অইতা কেনে? আপনে সাব্যস্তর একজন মানুষ। অউ তো বুঝিলাইছো, রতনে রতন চিনে। আচ্ছা, বিড়ি সিগারেট আছে নি একটা থাকলে দে। দূর ও মিয়া, তুমি আস্তা একটা পাগল। আচ্ছা, যেছা তা কইয়া রাখি। টাউনো যাইতাম, আগে বাড়িত যাই। জীবনে কত জাতর কিপটা দেখছি, কিন্তু শাহিদ আলীর এখান কিপটা আমার জীবন জিন্দেগি দেখছি না। হায় রে হায়। আরে বা, ইয়া লাভ জানলে বেটা না খাড়া চাই। ও চাচা, কুন দরকার নি? এই বেটা, তোর বাপ শাহিদ আলী অগুরে আটকা, বুঝছস নি? হে নানি যে বাত ধরছে নানি, কুন সময় পুলিশর গুল্লি খাইয়া নানি, নালে ফাগালে হুতিয়া মরবো লউ বার অইয়া। পুলিশর গুল্লি খাইয়া মরবো? কেনে চাচা, কিছু বুঝলাম না তুমার কথা। বুঝরায় নানি, তুমার বাপ শাহিদ আলী নু যারগি টাউনো আন্দোলনো। বুঝলাম না, আমার আব্বা আন্দোলনো যাইতা কেনে? তে হুনো, তুমার বাপ কিপটার ঘরর কিপটা আমারে উঠিয়া কয় কিতা জানো নি? টাউনো যে আন্দোলন চলের, হে অখানো যাইবো, গিয়ালে পুলিশে তো মানুষরে দৌড়াইবো নানি লাঠি দিয়া। আর মানুষ দৌড়ো পড়বা নানি, এর মাঝে কত মানুষর দৌড় খাইয়া নানি মোবাইল পড়বো, টেকা পড়বো, মানি ব্যাগ পড়বো। আর হে অতা তুবাইয়া আনবো, আমারে লাভ দেখার, কত বড় খরাপ ইগু বেআমল। কও চাইন রে বা চাচা, কিতা করতাম আর কিতা কইতাম? আচ্ছা, তুমি কও, আমরারে কিতা আল্লায় কম দিছইন নি? তাইন মনো কররা ইগু একটা রুজির পথ। রুজির পথ নায় রে বাবা, তোর বাপে নানি মরার পথ বার করছে রে। যেমনে নানি গুল্লি করবো আনি, আরে পেটেদি হামাইবো নানি তোর বাপর, আর পিঠি বায় লউ পড়বো, বুঝেন না তো? অয় চাচা, তুমি ঠিক কইছো। আচ্ছা, আব্বা এখন কই? তোর বাপ এখন বাড়িত দৌড়িয়া যার, হে উঠিয়া কইছে রেডি অইয়া বুলি আনি টপ্পাত্তি যাইতো টাউনো। আচ্ছা, আব্বার তুমার লগে কত সময় আগে দেখা অইছে? ও তুরা আগে বেটা, এখনো তোর বাপ কিবান বাড়িত রইছে, বাড়িত যা, বুঝছস নি? গিয়া আটকা, নাইলে হায়াত থাকতে মরবো, বুঝছস নি? চাটিয়াইতেও পারতো না, দম কুনবাদি যাইবো কইতে পারতো না। খালি মরা মৃত্যু অলক্ষী মাত মাতো রে বা চাচা। এমনেউ আমি আমার বাপরে গিয়া আটকাইমু। না রে বাবা, বুঝরাম না, আটকাইতে পারবায় করি, বুঝছো নি? তুমার যে বাপ শাহিদ আলী রে, বুলাগঞ্জি ফাত্তর, বুঝছো নি? টেকা দেখিয়া লাইন পাগল অই যায় রে। হেদিন দেখি কিতা জানোস নি বেটা, ওবাদি ভিক করিয়া নানি এক বেটি যার, তার লইয়া লইয়া হে পারের নি বেটিয়ে চউখে দেখের না, থাবা মারিও 10 টেকা লইল তো তার ফাড়ো। না রে বা চাচা, তুমি একটু বাড়াইয়াউ কইরায়। আমার আব্বা জন্মর কিপটা অইতা পারইন, কিন্তু ফকিরর তালো জাপটা মারতা নায়। আরে বাবা রে, আমি নিজে দেখছি, বুঝছো নি, হে তার আত নিছে ফকিরর তালো। আর হে যদি আত নেয় না, তাইলে ফকির বেটির লগে কিতা করলো ইখানো? বড় জোরে বিড়ি একটা খুঁজতা পারইন, আর কিচ্ছু খুঁজতা নায়। তুমি আসলেও আর একটু বেশি বেশি মাতরায়। ওই রে ভাতিজা, ঠিক কথা কইছস, বুঝছস নি? ইনকাম বুঝের হিসাব করিয়া তোর বাপ সাইদ আলীয়ে মনে হয় হেও লাগি যিতো পারে ফকিরগিরিত, বুঝছস নি? এ রে আফজল, হুন এখান কথা। তোর বাপর উপরে নি কড়া নজর রাখিস। সারাদিন আমারে উঠিয়া কয় কিতা জানোস নি? এই, মন্নাই, পুরান পুলর বুকো যত ফকির বইন না নি, ইতা কোটিপতি। অলান টেকা রুজি করইন না নি, আর মানষে বেদুম পয়সা দেইন। ইখানো বইতে অইলে কিতা করা লাগবো? খুব খিয়ালে, আখতা বই যিবো থাল লইয়া। চাচা রে বা, তুমি আসলে বেশি মাতো। আমার আব্বা কইলাম না নি, কিপটা অইতা পারইন, কিন্তু ই খাইছলত নায়। ওই নি, ওই নি, এ রে, শামসুলর নয়া দামান হেদিন আর বুঝছস নি, উঠিয়া কইলো, "আল্লার ওয়াস্তে 10টা টেকা দেও না কেনে?" কিতা মাতো রে বা মনাই চাচা তুমি? আচ্ছা, যা ভাতিজা। এ রে, মনে কর অত সময় নি চাচায় বেশি মাতিছি, ঢং করছি। তারপরে অখন কাজে মাতরাম, কিতা জানোস নি? তোর বাপরে আটকা। তোর বাপরে আটকা, নাইলে আনি বিপদে পড়বো। চাচা, আমি তো আরেক মুখা যাইতাম আছলাম। আরে বাবা, তুমি আরেক মুখা যাইবায়, বুঝছো নি? আর বাড়িত আইয়া দেখবায় তুমার বাপ নাই, বুঝছো নি? বুলেটর গুল্লিত শেষ অই গেছে। এক কাম করো, অখন সময় আছে, গিয়া বাপরে আটকা। সকাল যাওয়ার উপায় আছে বেটা, যা গি বেদুন কিতা করে। যাইরাম, যাইরাম। যা, যা, সকাল যা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কত জাতর মানুষ আল্লায় দেখাইলা, কিন্তু সাইদ আলী ভাইর লাখান মানুষ আর দেখলাম না। টেকা দেখলে মস্ত দেওয়ার তো অইতো। যদি না থাইতাম না, তাইলে জোর রাখতো, অ্যালাউন্স অই গেল না, সাইদ আলী আর নাই। টেকা খরচ করো, কইনা মিলাও সাল্লা। আচ্ছা, বেশি মাতিস না। আই বলে। দরকারি মাত মাতি আমি, বেদরকারি মাত মাতি না। জানা দিয়া খানো খাবার টাইমটা ঠিক না। ওই মনির অনো খাড়া চাই। সাইদ আলী ভাই, কিছু কইতা নি? আচ্ছা রে মনির, ও মতই। টাউনো বুলে মাইর চলে। এই, মাইর বাড়ের না কমের বেটায়? মাইরও বাড়ের, দৌড়াদৌড়িও বাড়ের। বালা, বালা, বড় বালা। এ রে, আশা করি মনে কয় কয়দিন চলবো নায় নি? দোয়া করো রে বা, তা জলদি জলদি শেষ অই যিতো। মতই রে বা, উলকি মাত মাতিও না। কয়দিন চলুক না, তুমরার সমস্যা কিতা? মাতো না বেটা, কিতা মাতরায় বুঝরায় নি বা? আমি বুঝিয়াউ মাতরাম, তুমি তাই নানা বুঝিয়া তর্ক কররায়। ও সাইদ আলী ভাই, ওই যে টাউনো মাইর অর, ইতা খবর লইরা, তুমার লাভ কিতা? লাভ আছে না নি, লাভ আছে বা। খালি দেখিও কিতা লাভ করি বাইয়ে। দেশর মানুষ মরের আন্দোলন করিয়া, আর তুমি আছো লাভর চিন্তাত, তুমার লাভটা কিতা হুনি? মনির মিয়া রে বা, তুমি আদার ব্যাপারী বেটা, জাজর খবর বুঝতায় নায়? জাজের খবরটা বুঝাইয়া কইলে তো বুঝমু। আচ্ছা রে বা, তুমরাও তো তা বুঝা যাইবো। আমারে একটা কথার উত্তর দেও চাই, এই যে আন্দোলন চলের টাউনো, ধনী মানুষ বেশি না গরিব মানুষ বেশি? ধনী গরিব সব আছইন বা, ছাত্র আর ছাত্রী অকলর আন্দোলন তো। বড় বালা, বড় বালা। এ রে, ছাত্রীন তো বেটিন নানি, বাড়ি পড়িয়ালে হকলতা ফালাইয়া দৌড় দিবো। সাইদ আলী ভাই, তার মানে তারা সবতা ফালাইয়া দৌড়িবা, আর তুমি গিয়া তুকাইয়া আনবায় না নি? মনির মিয়া, তুমি তো বড় জ্ঞানর অধিকারী বা, তুমার তো জ্ঞান আছে, তুমি আমার মনর খবর বুঝলায় কিলা? তুমারে আমি আমার আরে আরে চিনা আছে, তুমি খালি থাকো লাভর ধান্দাত। লাভর আশা কুন হালায় করে না, টাউনো গেলে লাভ অইবো নি? আহা, বন্দুকর গুল্লির মুখ থাকি ফিরি আইলে না তে লাভ অইতো। হায় রে বাঙালি, অউ ডরে তো ফকির অইলায় বেটাইন। এরে হুনো, হায়াত নানি বন্দুকর নালো নায়, আল্লার আতো। তুমারে বুঝানি যাইতো না রে ভাই, আল্লার ওয়াস্তে মাফ করো। অইছে, অইছে, মাফ চাওয়া লাগতো নায়। এরে, গাড়ি ঘোড়া চলের নি? সবতা চলের, যাওগি টাউনো, লাভ অইবো। ইখান আর তুমি তাইন কইতায় কিতা? এরে, আমি বাড়িত গিয়াউ রওনা দিলাই না, বুঝছো নি? আচ্ছা, মতে, বিড়ি উড়ি আছে? করো মা, করো। বাইচা বাটো। ইয়া আল্লাহ, হে কি গিয়া বাড়ি? আব্বা রইলা না গেছইন গিয়া? ই মানুষটারে লইয়া আমি আর পারছি না। আম্মা, ও আম্মা, সঞ্জনা, ও আম্মা। কিতা রে আফজল, ডাকস কেনে, কুনু দরকার নি? আব্বা কই? আব্বা ঘরো নি? না, না, তাইন সকালে বারইয়া গেছইন, আব্বা আইছইন না। না, টাউনো গেলা গি? ও আম্মা, আব্বা টাউনো যাইতা অইতা, ইতা কুনতা মাতলা নি ঘরো? না রে পুত, আমি তো ইতা কিচ্ছু জানি না। আর তাইন টাউনো গিয়া কিতা করতা? জানি না কিতা করতা। টাউনো মাইর ধরো। অনো বুলে তাইন কিতা কিতি তুকাইতা। ও ভাই, চিন্তা করিও না, তাইনরে যাইতে দিতাম নায়। তুই যাইতে দিতে আর না দিতে কিতা? তাইন কিবা টাউনো গিয়াউ আরছইন? না, ইলা যাইতা না। আর টাউনো গেলে ভাড়া পাইতা কই, ভাড়া তো আমার কাছ থাকি নিতা। বুলেও একটা একটাকে শিখি দিও না, আর নাইলে ভাড়া দিবায়, বেটারে খুয়াইবায়। কান্দিয়া কুল কিনারা পাইতায় নায়। ও ভাই, টাউনো আইজ কিতা? ছাত্র আন্দোলন চলের, পুলিশে গুলাগুলি করের। আর তাইন বুলে অউ আন্দোলনর মাঝে কিতা কিতি তুকাইতা। মরছি টুকাই মানুষটারে বিয়া করিয়া। আম্মা, ভুলেও আব্বারে টুকাই কইবা না। তোর আব্বা টুকাই না তে কিতা? আমার আব্বা 10 জনের মধ্যে একজন, হয়তো একটু কিপটা। অইছে, তুমি তাইন আর দুইজনে টুকরা টুকরি করিও না। আমি যেখান কইছি অখান হুনিও। বেটারে একটা টেকা গাড়ি ভাড়া দিবায় না। না, না, আমি এক টেকা দিতাম পারতাম না। অউ কথা মনো থাকে যেন। অখন ঘরো যাও। বেচারা আউক্কা, আইয়া দেখি গাড়ি ভাড়া কই পায় না, টাউনো কই যায়। আইলে বউ হুরুতা লইয়া আইস। তারারে আন। ও ভাইসাব, তারারে লইয়া আইলাম না রে বা, তুমারে দেখার লাগি এক নজর তা আইলাম। ও নাই ভাই, ই তো দেখলাম চাঁদ না কিতা? ওই বে, দেখো চাইন, তোর কিতা চউখো কিতা টাটা পড়ি গেছে নি? ইগু আমার হুরু ভাই চাঁদ দেখরে না? না, বাক্কা কত দিনে দেখছি তো, টাউনো গিয়া একটু মোটা সোটা অই গেছে, ওই। ওই, ওই, টাউনর বাতাস বুঝরায়। কিতা হুনলাম, তার বউ লইয়া বুলে বেজাল চলের। সমস্যা নাই, ছাড়ি তো, বেটিন আছইন আমার গেছে। দূর বেটা খেগু। এক সময় এখন আধা গদার এখান মাত মাতস, বুঝছস নি? কে কইছে আমার ভাইর বউ লইয়া বেজাল চলের রে? আমারে কেউ কওয়া লাগে না রে বা মনাই ভাই। আমি চেহারা সুরত দেখলেউ বুঝি, অউ লাইনর মানুষ তো। লুকাইও না, ডাক্তরর গেছে না নি লুকাইলে বাদে ঔষধে কাম করে না, বেমারও কমে না। এ রে রমজান আলী, ছাত্রী দেখরে নি, ডাইরেক্ট বড় দি গিতিলিমু খরাপ খানর, ইতা কিতা মাতরে? সব জাগাত কিতা ব্যবসা করাত লাগি যাস নি? খবিস খানর, দেখরে নি কিতা মাতে? দূর মিয়া, তুমি খানোখা ফাজিল মাত-উতা মাতরায় রে বা, আমারে এমলা বুঝো নি তুমি? ও মনাই ভাই, হাউকসিক দিয়া কিতা সমাধান অইবো নি? আও, ব্রেক মারছি যখন বইয়া মাতি, তুমার তানর গেছ তনে রে বা ভাই, টেকা পয়সা তো বেশি নিতাম নায়। ই মানুষটা পাগল না কিতা বা? ওই হাছা কথা কইছস, পাগল, মাথার সমস্যা অইছে, বুঝছস নি? হেদিন তার বাড়িআলায় চাইছলা নি তারে পাবনাত পাঠাইতা পাগলাগারত তো। অউ আমরা গাঁওআলায় ধরিয়া বান্ধিয়া রাখছি, অখন তো দেখরা নি গাঁওর একটা বিষ অই গেছে, বিষ। মনাই ভাই রে বা, ইতা মাতিয়া না নি, আমার ব্যবসাত লাল বাত্তি জ্বালাইও না রে বা। তুমি মাতরায় ঢঙ্গে, আরো কিগিয়ে মনো করবো হাছাউ, বাদে আর আমার গেছে পেশেন্ট আইতা নায় বা। হে? কিতা কইলে পেশেন্ট? হায় রে রমজান আলী রে, তুই না নি বাছা হুন, এমনে তো বাট্টি না নি, যদি না এক আদাত লাম পয়সা তা দুনিয়ায় বাজিল নে, বুঝছস তুই, যে চুকরা তুই। অত মাত মাতো রে বা ভাই, ইগু তুমার ছোট ভাই, আমার ছোট ভাই নায় নি? ও ভাইসাব, ই বেটার মাত হুনিয়া লাভ নাই রে বা, চলো আমরা যাই রে বা। ও মানে, চলো। এরে, ট্রাম্পর বাসার কান্দাত না নি, এগু কইন্যার খবর পাইছলাম, অখানতা মাতিলাই। এক বাড়ি মারমু আনি মগজ বার করিলি, বুঝছস নি, খরাপ খানর, খেগুর বাসা, ট্রাম্পর বাসা। ট্রাম্পর বাসা। এ রে হুন, তুই হেঙ্গা করিলা, তুই হেঙ্গা করিলা, কিতা মাতরে, ইগু আমার হুরু ভাই না নি বে? অউ বিবেকখান তো তোর মাঝে নাই নি রমজান আলী? ছি, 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 ছি। আমি তো অতদিন জানতাম তুই বড় জ্ঞানী মানুষ, অখন তো দেখরা নি তোর মাথার মাঝে গোবর। অত মাত মাতো রে বা মনাই ভাই, ইগু তুমার ভাই, আমার ভাই নায় নি? আমারে ফর ভাবো কেনে? না, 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 রমজান আলী, মাইন্ড করিও না, তুমারে ফর ভাবতাম কেনে? তুমি আমার আপন মার পেটর আরো এক ভাই, বুঝছো নি? তুমার নাকখান তো আগুয়া, তুমারে একটা হুঙ্গা দেই নাক গাড়িয়া। অউ তো বুঝলায় রে বা ভাই, মায়া খায়া আছে বুঝা গেল। দে না, দে না, দে না, দে। খবিস খান। এই, আচ্ছা, এ রে, আর কুনুদিন যদি রাস্তাঘাটে যদি জানি আমার লগে, আমার ভাইর লগে তুই কুনু জাত মাত মাতস, তে দেখবে কিতা হবে, দেখবে কিতা হবে। এই, আট, আট। সব তো বুঝি, সব তো বুঝি। ইগুর মুখেদি চাইতে লাগের কিলান, হে? হে কুন্তা চিনে না, হে রে। আর সবতা জানি রে বা মনাই ভাই। টাউনো দিবায় ঘটকে টেকা 5000। আর আমি রমজান আলীরে 500 দিতে মন চার না, না নি? সব তো বুঝরা। আল্লাহ, তুমার হাওলা অইলাম রে বাবা। আব্বা, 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 খাড়াও। ব্যাগ ট্যাগ লইয়া কই যাও? বাবা রে বা, তুমারে কতদিন কইছি রে বা, পিছেদি কেউ লুকি লাগাইতায় না। আচ্ছা, ভুল অইছে আমার। এখন কও তুমি যাইতায় কই? আব্বা, টাউনো যাইরাম রে পুত, তুমরারে কইয়া যাইরাম না। কইয়া গেলে তো তুমরা যাইতে দিতায় না। যাইতে দিতাম কেনে? টাউনো তুমার কিতা কাম? কাম আছে টাউনো, বুঝছো নি? বিনা কামে সাইদ আলীয়ে যাইতে আইতে 50 টেকা খরচ কররা নায়। আব্বা, হ্যাঁ? টাউনো যাইতে আইতে 50 টেকা ভাড়া লাগে, ইখান তুমারে কে কইছে? কে কইতো আর বা? আমি তো 25 টেকা দিয়া যাই, আবার 25 টেকা ভাড়া দিয়া আই। বুঝলাম না আমি, তুমারে 25 টেকায় কুন গাড়িয়ে নেয়? সব গাড়িয়ে নেয়, আমি তো বুদ্ধি খাটাইয়া যাই, আবার বুদ্ধি খাটাইয়া আই। আচ্ছা, বুদ্ধি খাটাইয়া যাও, তো বুদ্ধি খাটাইয়া কিলা যাও আব্বা? এরে হুনো, বাবার বুদ্ধি। এরে, অউ যে গাড়ি আছে না নি, গাড়ির সব সিট ভরিয়া হারলে নায় নি, বাবা, অউ যে সিঁড়ি আছে, অউ সিঁড়ির মাঝে বইয়া যাই রে পুত। ও হুনছো নি গো আম্মা, কিপটা বেটার মাত হুনছো নি? আফজল রে বা, তুমি আমার ফুয়া বেটা, তুমি আমার কিপটামি বায় না চাইয়া আমার বুদ্ধিটারে তুমি প্রাধান্য দিতায় আছলায়। আচ্ছা, তুমার বুদ্ধিরে প্রাধান্য দিলাম। এখন আমারে কও চাই, তুমি যে টাউনো যাইতায়, তুমার কামটা কিতা? কাম? কাম তো বেটা বউত্তা, এরে হুনো। টাউনো আন্দোলন চলের, বুঝছো নি? মানষরে বুলে পুলিশে খেচিয়া গুল্লি করের বেটা, আর মানষে জান বাঁচাইবার লাগি হকলতা ফালাইয়া বুলে খালি দৌড়ের। টেকা পয়সা, ঘড়ি, মোবাইল, জুতা, লাভ অইবো বেটা, লস অইতো নায়। লাভ অইবো, লস অইতো না, এর মানে কিতা? মানে বুঝো না নি? মানষে যেতা দৌড়র মাঝে ফালাইয়া যার, ইতা তুকাইলে খারাপ কিতা? আর মাতিও না, তুমার কিতার অভাব? আর কিতা চাও তুমি? আল্লায় তুমারে কম দিছইন নি? দিলা তো কিতা অইবো? আরো দিলে তুমার সমস্যা কিতা? ও আব্বা, পুলিশের গুলি খাইয়া মরবা, আনামতি করো। ও লক্ষ্মী মাত মাতিস না বেটি, একবার বারইছি হাসি মুখে বিদায় দেও। জি না, হাসি মুখে তুমারে বিদায় দেওয়া যাইতো নায়। ব্যাগ দেও, ঘরো চলো। ও পুত, লাভ লসর হিসাব আছে রে বা, কেনে তুমরা বুঝো না? দেখি, দেখি, দেখি। ইস রে বা। তুমার গাড়িটা কিতা আমি দেখি। হায় রে হায়, ও বেটা, ইতা খুলস কেনে রে বা? আধা দিন। লুঙ্গি, প্লেট, মগ, কিতা আব্বা? আরে বাবা, লুঙ্গি নিরাম কিতা লাগি জানো নি? দুই একদিন থাকমু না নি, যাইতাম অইবো। আর প্লেট, প্লেট নিরাম রে পুত, অটলর ভাতো নানি যে দাম, বাসার মানুষ বালা আছে, যে চার দরজা যদি খালি বিছাই দেই নানি, বাচ্চাটা দিলাইবো। ছি, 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 আব্বা, তুমি আর হকিরে বেশ কমটা কিতা? বাবা রে, ইতা তুকাইতে যাইও না, ইতা তুকাইলে লাভ করতে না, দেও, দেও। জি না, আনামাতি করো, আটো। এই, আটো, এই, করো, আটো। এই, কোনো মাত, ঘরে যাও, ঘরে যাও। একেবারে খারাপ। একটা মানুষ বিয়াত রাজি অয় না। যদি ইভাবে চলে, তো জেনারেশন আইবা কিলান? ইখান বুঝার চেষ্টা করলা না কেউ। সব দায়িত্ব যাবো না। ঘটক সাব, জাগাত খাড়াউক্কা। ও ঘটক সাব, টেকা নিলা, কইন্যা মিলাই দেও না কেনে এখন? কে কইছে কইন্যা মিলাইছি না? কইন্যা মিলাইলিছি। তুমাতানরে মনে মনে আমি তুকাইরাম। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আন্তাজি না বুঝা কইও না। দেখো আগে কইন্যা সঠিক নি না আন্তাজি কইরা ঘটকে। কইন্যা 100% সঠিক রে বা। কইন্যা অইলো নানি আমেরিকান এপ্লাই করা। আমেরিকানি এপ্লাই করা? ওবা, খালি এপ্লাই করা অইলে অইতো নায়। কইন্যা দেখতে তে সুন্দর নি রে বউ? সুন্দর মানে অপূর্ব সুন্দরী। দেখি বা, কইন্যার একটা ছবি দেও। ছবি দেখা লাগতো নায় বেটা, কারিশমারে দেখছত নানি? কারিশমা কে বা? আরে ভাই, চিনরায় নানি? কারিশমা অইলো ইন্ডিয়ান ছবির নায়িকা। চিনছি, চিনছি। আচ্ছা, ইগু আমার মাইন্না নি বনিতে? আরে ইগু নায় রে বা, ও সেইম অগুলাখান। তুমি রে বা গাছো তুললে, বুঝছো নি? আছাড় মারি ফালাই দেও, হ্যাঁ? ইতা করো কেনে, কও চাই? টেকা 500 লাগলে নিবায়, ও কারিশমারে দেওয়াইন না। ও মতই, তুই আছত 500 আরো বাড়া নিত। বেটা কিতা টেকার মাত তুলছে নি? বেটায় তুলছে না, তুলবো। 500 অইতো নায় রে ভাই, অখন টেকা 1000 লাগবো। বুঝলাম না, তুমি তো কুনুদিনও 500 টেকার উপরে উঠো না। আইজ দেখা যায় 1000 চাইলিলায়, ব্যাপার কিতা? ও ভাই, কইন্যা অইলো রে ভাই আমেরিকান, এর বাদে অইলো ওই যে কিতা ভাই নাম, ট্রাম্প, ট্রাম্পর লাগা বাসাত থাকে। ট্রাম্প যেন কুনু নাম হুনছি হুনছি লাগে রে বা, আমেরিকান ট্রাম্প। ও ডোনাল্ড ট্রাম্পর লাগা বাসা নি আমার উগুর? ও তো, ও তো হে সবতা চিনছে দেখলাম। চিনতো না কেনে? আমার ভাইগু কিতা আরুয়া নি, হে সবতা চিনে। আমেরিকার সামনা, পিছ, ডাইন, বাম, সব জাগা আমি চিনি, বুঝছো? কিলা চিনো? ভূগোলো দেখছি, ভূগোলো। ও আচ্ছা, গুগলো দেখছো, আচ্ছা, ভালা অইছে। হয়। ও গুগলো দেখছো নি যে লাল বিল্ডিং একটা? হ্যাঁ, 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 হ্যাঁ। ও লাল বিল্ডিংর তিন তালাত তারা থাকে। বড় ভালা অইছে। তিন তালার ছাদো উঠিয়া বাতাস খাওয়া যাইবো ভিজিটে গেলে। ওবা, ভিজিটে যাইতা কেনে? ডাইরেক্ট বিমানে যাইবা, বুঝছো নি কিতা? আগে আমি যাইগি, পরে তুমারে নিমনে। আচ্ছা, অত মাত না, অখন ভিজিট লাগো, যাইগি, গিয়া হকলতা রেডি করি। ভিজিট কিতা? আবার টেকা তুকাইরায়? এ, টেকা 1000 দিতায় না নি বা, আমেরিকানি কইন্যা। আইজ লইয়া বারইছি না রে বা, অন্য সময় নিবায় নে। ইয়া আল্লাহ, শুভ কামো বাকি নিবা, ইতা ঠিক নায় রে বা। খাড়াও, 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 খাড়াও। একবারে খালি আতে দিবা কিনা বিচারে, আমেরিকান কইন্যা বুঝো না কেনে? হলো, 100 রাখো। 100 অইতো না রে বা, আরো দেও। হলো। মাত্র আমেরিকান কইন্যা। আচ্ছা, যাও, আমি তারার লগে মাতিয়া ঠিক। নেও। না, ভাংতি পয়সা আমি নেই না রে বো। ভাংতি পয়সা নেই না। তারার লগে মাতিয়া আমি ঠিক করি জানাই দাও। ও কিতা? কিতা? টেকা তো রুজি খরচ, দে না রে। ও ঘটক তো টেকা তো আমি না খরচ করি বেটারে দিছি, আমেরিকান কইন্যা বুঝছো? বুঝছো ভাই? আটো, আটো। বেশি বুঝছো তুমি। আমেরিকায় তো যায়, চিন্তা করিও না। আচ্ছা, ও স্যার। যা গিয়া না নি টাউনর পরিস্থিতি ভালা। তে বউ বাচ্চারে লইয়া বিকালকুর ভিতরে আইও। আচ্ছা রে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে মারু? আপনার ভাইরে কইছিলাম একটা আমারে চাকরি দিতা, কিচ্ছু আমারে জানাইলা না। টাউনর পরিস্থিতি ভালা নায় রে বা, অখন গিয়া টাউনো গিয়া তুই থাকতে পারতে নায়। ওই, ওই, হে রে মারু হুনো, টাউনর অবস্থা বিলকুল ভালা নায়। একটু যদি অবস্থা ভালা অয় না নি, তাইলে দিব নে। আর সবরে তো আনি, সব যা চাকরি দেওয়া যায় না, একটু ভালা চাকরি দিস তারে, বুঝছস নি? সাদ ভাই, আপনে আর কুন দিন আইবা? আমি বিয়ালে ঘুরি আইমু রে বা, তুমি কাইল দেখা করিও আমার লগে। ও হে যার তার বউর আনত করি। আপনে আর যাইবা কুন দিন? টাউনর মাইরুর ওটা কমক রে বা, অফিস আদালত খুললে এমনেউ আমি যাইমু। তে আমার একটা চাকরির ব্যবস্থা করিয়া আইও রে বা ভাই, আমার খুব উপকার অইবো। আচ্ছা, তুই আমারে ক চাই, তুই লেখাপড়া কতখান করছস? তুই পাশ আলা পাশ না মেট্রিক পাস? আমি অষ্টম শ্রেণী পাস। ই কিতা কইলো? পাশ আলা পাশও কইলো না, মেট্রিক পাশও কইলো না, কই উঠি অষ্টম শ্রেণী পাস। ইখান কিতা কলেজ উলেজ না কিতা, না ইউনিভার্সিটি? কিতা চিন্তা করো? না, না, ও চিন্তা অখান কররাম। তোর তো লেখাপড়া আবার কম নায়, বাক্কা অষ্টম শ্রেণী পাস না নি? আচ্ছা, ও সাদ মিয়া। ভাই সাহেব। হে কিন্তু আমরা গুষ্টির মানুষ, বুঝছো নি? তারে একটা তা বালা চাকরি তুমি দিও, ঠিক আছে? জি। আচ্ছা, এই, আমার ভাই আইবো বিকালে, তুই কালকে সকালে বাড়িত আইস। জি, আচ্ছা। আচ্ছা। কাল সকালে আইবো। আচ্ছা ভাই, সেন তোর উচ্চতা কত? 5 ফুট। জুতা খুললো তে, জুতা খুললো। দেখিস, কতখান তুই? সাদ মিয়া হে আমার থাকি বাট্টি না নি? বাট্টি অইছে। বাট্টি। তো কতখান কইলে? 5 ফুট 3 ইঞ্চি। না, 5 ফুট 3 ইঞ্চি অইতা না। আমি 5 ফুট 3 ইঞ্চি, 4 ফুট, 4.5 ফুট অইবে। আচ্ছা, যা, যা। আচ্ছা, আসসালামু আলাইকুম। এর, তার একটা চাকরি দে, বুঝছস নি? ওটা চকিদারি বকিদারি আছে নি, অষ্টম শ্রেণী তো পাস আছে। আচ্ছা, তুমারে নিয়া ভাই অনো সিএনজি তুলিয়া দিলে, বুলে বাদে ওখান থাকি যাইবে, জি, এখানে কষ্ট আছে। তুমারে আমি বন্দি করি কইছি, তুমি ছুটলায় কিলা? ইয়া লাভ, এর একটা জিনিস বুঝ রে বা। চান্স সব সময় আয় না বেটা, এরে। ও চান্সো কাম লওয়া লাগবো। আমার, আও তুমি। এরে হুন আমার কথা। কই বাবা, কই? কওয়া লাগতো না। আটো তুমি। অত শক্তি দেখাও কেনে আব্বা? আম্মা? ও আম্মা! ওই যে সাইডে। সঞ্জনা? কিতা রে আফজল, তানে কই পাইলে তুই? তানরে রাস্তা থাকি ধরিয়া আনছি। আগে কও তানরে ছাড়িয়া দিছে কে? আফজল, আমারে আসলে কেউ ছাড়ছে না রে বা। আমার ভাইগ্যয় আমারে ছাড়িয়া দিছে। তুমারে বারবার কইছি টাউনর অবস্থা ভালা নায়। তারপরে কেনে বারইয়া গেলায় আব্বা? বাবা রে বা, জীবনে চান্স বারবার আয় না বা। প্রতিটা মানুষর জীবনে চান্স আয় তিনবার, দুইবার কইলিছি, আর মনে হয় লাস্ট চান্স আমার। আমি বুঝি না, ইতা কিতার চান্স পাইছো তুমি? পুলিশর আতর গুল্লি খাইয়া মরার চান্স নি? ও বেটা, পুলিশে আমারে গুল্লি করতো কেনে? আমি ছাত্র না ছাত্রর বাপ? বুঝলাম, তুমি ছাত্রও না ছাত্রর বাপও নায়, এর লাগি তুমি নিরাপদ নি? অত মাত মাতিস না বেটা, এরে আমি তো মারিত থাকতাম নায়, আমি তো থাকমু মারির পিছে পিছে। তারার দৌড় শেষ আর আমার দৌড় শুরু। তুমি যেলা মনো কররায় সরজমিনর পরিস্থিতি ইলান নায়। ও আব্বা, ভাইর কথা ঠিক আছে, আও ঘরো। ও বেটি মাই, আসলে তুমরা কেউ কুন্তা বুঝরায় না রে গো। টাউনর রাস্তা অখন সম্পদে ভরপুর। আর মাতিও না, টাউনর রাস্তাত একটা টুকাইরও দেখা মিলে না এখন। টুকাই দেখতে কিলা? এরে, ইতা হকলটি বুঝ করিলিছো, বুঝছো নি? Mobile, money bag, ঘড়ি, ইতা টুকাই টুকাই না নি? ইতা সম্পদশালী অকল। আব্বা, ইতা তুমারে কুন ভূতে কইছে? অনুমানে বুঝছি রে পুত, বুঝছো নি? নাইলে তারা রাস্তাত নাই কেনে, হ্যাঁ, বুঝ করিলছে। তুমি বুঝলায় কিলা? আন্তাজি মাত মাতো। তুমি বুঝলায় কিলা? আন্তাজি মাতিও না। ও বেটা আফজল, কুনু মন্তে যদি বাবা মর্গো হামাই দিতাম পারি, তে কাম লইলিছি। তুমার মাথা অইবো, মর্গো হামাইয়া কিতা করতায়? ময়না তদন্ত করতায় নি? না বেটা, নয়া নয়া লাশ, বুঝছত নি? প্যান্টর পকেটো মানি ব্যাগ, ঘড়ি, ইতা পাইমু না নি? খালি ধনী ধনী বেটাইন্তর ফুরুতা মরের। ইস রে কপাল, ই মানুষটারে আল্লায় কিতা দিয়া যে গড়াইছইন। ভাগ্য দিয়া গড়ছইন, কিন্তু পারলাম না তুমরা হকলর জাত অকলর দায়। আব্বা, আর মাত বাড়াইও না, আনামাতি ঘরো চলো, আর নাইলে আমি শক্ত অইতে বাধ্য অইমু। আফজলর বাপ, পাগলামি করো না, আফজলর কথা বুঝার চেষ্টা করো। তার কথা কিতা বুঝতাম? তার কথা বুঝাত গেলে দেরি অইবো, আর 2 দিন তুই যদি দেরি অই যায় না নি, তে তার বাপ অকল কিতা মাঠো থাকবো নি বুঝো? আর কুনু যুক্তি তর্ক না, আজকে তুমারে তালা মারি থইমু। আর করি যা। আব্বা, আব্বা। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে মতই, যে সাটুট লাগাইছস, কিতা বিষয়, কিচ্ছু কইতে নি? সাদ ভাই যাবো। হে তো টাউনো গেছে গিয়া, কেনে তার লাগি কুনু দরকার নি, চা চাকরি না কিতা তুকাইরে? চাকরি করি নাই রে বা। তে? তাইন তো টাউনো থাকইন। ওই, ওই। টাউনো তুমি সুন্দর সুন্দর কেউ কইন্যা দিলাইন। তে আমেরিকান কইন্যা খাবার দিলাইমু। আমেরিকান কইন্যা? কারিশমা কাপুর। কারিশমা কাপুর। ও, ট্রাম্পের লাগা বাসা, লাল বিল্ডিং, তিন তলা যেনে। ও বাসাত। বুঝিলাইছি রে, আস্তা গাঁওর ফুয়া বাতিজার মাথা নষ্ট করি ফেলাইছে বাট্টিয়ে। ওর বাট্টির এবার রমজান আলিয়ে রে হুন, কারিশমা কিতা বে? আর ট্রাম্প কে? আন্দু খানো খায় এখন মাত। তোর ও গড়গড় লইয়া ওগুরে বিয়া করিলতে পারবেন নি? আমেরিকান যেন কইলাম তুমারে, তিন তলা বিল্ডিং, লাল বিল্ডিং এর লাগা অইলো কারিশমার বাসা। বুঝিলাইছি, তোর মাথা গেছে গি, এক কথা তিনবার চাইরবার মাতরে হুন, ইতা নানি ও হগিয়ে নানি তোরে নানি মন্ত্র পড়া দিছে, আর মন্ত্র পানি খাওয়াইছে নানি, আর কইছে কইন্যা এগু দিব নানি, আর তুইও বুতা পাগল অই গেছিস। ইতা বাদ দে, বাদ দিয়া নিজর ভবিষ্যতর কথা চিন্তা কর, বুঝছস নি? এর এক কাম কর, সাদর লগে মাতিয়া দিমু নানি, হে টাউনো নানি তোরে বালা একটা চায় চাকরি দিব নে মিলাইয়া। আর টাউনো গিয়া যদি নানি চায় চাকরি থামাই যাস নানি, তাইলে বালা পয়সা কামাইবে, বালা জাগাত বিয়া করতে পারবে। ইতা আশা বাদ দে। এক সংবাদ প্রচার করলায় না দে কিতা রে বা? তুমার টিভির চ্যানেলো নেওয়ার দরকার ওই, বুঝছো নি? কইছি না আমারে, তারা ঢাকাত থাকি কিছু মানষে আমারে টিভির ভিতরে নিয়া হারাইতো, বুঝছস নি? কিন্তু আমার সাইজে অইছে না, কই কুটি মুটি টিভির ভিতরে কেমনে হামাইবো? ওটার লাগি আর গেছি না সংবাদ প্রচার কানে আর করার। আঙ্গে জান না রে বা, আঙ্গে জান না, হুনো। যেটা দরকার, আমার জরুরি দরকার। আচ্ছা, কও। কইন্যা এগু বালা দেখো, টাউনো। সাদের নি? ওই, তাইন দেখউক্কা। হায় রে হায়। এর আগে লাইফ চিন্তা কর, আগে ভবিষ্যৎ চিন্তা কর, আগে চায় চাকরি হিক, আগে কর্ম হিক, এর বাদে বিয়া করবে নে, বুঝছস? বিয়া করিয়া লাইফের চিন্তা করমু। বুঝিলাইছি। তোর মাথাত নানি বিয়ার ভূত উঠি গেছে। ওটার লাগি না খালি বিয়ার গান গাইছ। চাচা, ওই যে আব্বারে যাইতে দেখলায়নি? সাইদ আলী ভাইরে নি? ওই, ওই। না, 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 দেখছি না, তো কেনে কিতা অইছে? আর কইও না। বেটা টাউনো যাইতা পাগল অই গেছইন। ধরিয়া আনলাম বাড়িত, আমারে ধাক্কা মারি ফালাইয়া ছুটি গেছে। ইয়াল্লা রে, ইয়াল্লা, সর্বনাশ অই গেছে ডাকাতি রে, আফজল। দৌড়িয়া যা, দৌড়িয়া গিয়া আটকা, বুঝছস নি? গাড়িত উঠি গেলে শেষ, সর্বনাশ অই যিবো। বুঝছস নি? ও পরিস্থিতি বালা নায়, পরিস্থিতি বালা নায়। তোর যে বাপ নানি দুনিয়ার কুনু কিচ্ছু বুঝতো নায়, গিয়া মাইরর ভিড়ো হামাই যিবো, আর শেষ অই যিবো একবারে। কও রে বা চাচা, আর কত, আর কত ই বেটার জ্বালা সহ্য করতাম? আমার আর জানে জারের না। আর জ্বালা কইও না, জ্বালা কইও না, বেটারে পারলে গিয়া আটকাও। কত বুঝানি বুঝাইছি, বুলে যাইও না, যাইও না, বেটা আমরার বুঝ হুনছে। এ রে, হুনতো নায়, হুনতো নায়। তোর বাপ যে কিপটা নানি, যে আটাইল নানি তোর বাপ, বুঝছস নি? হেদিন অলান আমারে উঠিয়া কয় কিতা না, যেতা মানুষ মরবা, হেও তার গিয়া টেকা পয়সা লইয়া আইবো মর্গর ভিতরে থাকি, বুঝছস? তোর বাপর মাথাত নানি অখন টেকার চিন্তা হামাই গেছে। সকাল যা রে ফুত, সকাল যা। ই সাইড তুকাইয়া আইছি, গাড়ির রাস্তা তুকাইয়া আইছি, স্ট্যান্ড পর্যন্ত তুকাইয়া আইছি, কুনু মুখায় পাইছি না। অখন অবায়দি যাই কই দেখি তুকাইয়া পাই নি। শেষ গিয়া হারছে তে আর, বুঝছস নি? তোর বাপ যে লুভি রে সোনা, বুঝছস নি? আর যদি নানি গাড়ি পায় না বা গাড়ির সিট পায় না, তাইলে লটিয়া যাইবো গিয়া। কম বড়র ডাক্তার না সাইদ আলী গুন। বাস লাগে না, বাস লাগে না। বেটা সিএনজির পিছে বাম্পার আছে না নি, বাম্পারও ধইরা যায়গি। মরবো না বাঁচবো কেন চিন্তা করে না। কিতা করতাম, কই যাইতাম, চিন্তা করি কুন্তাও পাইরাম না। এ বেটা, এই, ইখান আর উবাইস না। এক কাম কর, অবায়দি গিয়া দেখ, অবায়দি গিয়া দেখ, মেইন রোডো উঠলো নি। আচ্ছা রে বা, তুমি যদি কুনাখানো পাও না, আমারে একটা ফোন দিও। আমরা বাড়িত যাই আর যা। ওবা, হ্যাঁ? তোমার আত্মীয় স্বজন মানে সুন্দর সুন্দর কইন্যা নাই নি? দূর বেটা, তুই আছস কইনার গানো। দেখ রে, নি, সাইদ আলী ভাইর কি অবস্থা অইছে। আচ্ছা, এক কাম কর, আয় আবার আমার লগে কান্দো আয়। আচ্ছা, আচ্ছা। দেখেছো না, বাদি গেলাম। আর দামা জামা মাতিও নায়। আমার টেকা যেগুন নিছো, অগুন দিবা না কইনা দিবায়? ই কিতা মাতো রে বা ভাই? তুমি তো দেখরাম আমারে অবিশ্বাস করিলিলায়। দরকার অইলে রে বা ভাই, টেকাও দিমু, কইন্যাও দিমু। না, আর অইতো নায়, কইনা আর লাগতো নায়। আমার টেকা অগুন দিলাও, আমার ভাইর লাগি কইনা আমি দেখমু। রায়বারি পেশা অত সুজা নায় রে বা ভাই, ইতা পারতায় নায়। কেনে পারতাম নায়? 100 বার পারমু। ভাই রে বা, মাইনষে টেকা দিবো 500, আর রাস্তাঘাটে তিনবার খাড়া করবো, তো বুঝিলাইবায় ই পেশাটা কত কঠিন। আসসালামু আলাইকুম রমজান চাচা। ওয়ালাইকুম সালাম। সাদ ভাইরে দেখলা নি? সাদ ভাই কেনে বা, সাদরে কেনে তুকাও? না, আমার একটা চাকরির দরকার আছিল। চাকরি দিয়া আর কিতা করতে? বিয়া করিয়া মিডল ইস্ট যাগি। ও হুনো চাচার মাত, আমার কিতা বিয়ার বয়স অইগেছে নি বা? তোর মুস্কি হাসিয়ে করে তোর বিয়ার বয়স অইগেছে। সাদে নিয়া নানি কিগুর বাসাত চাকরি দিবো, বাসন মাঞ্জার চাকরি, তার চাইতে ভালা অইবো বিয়াখান করিলা। অসম্ভব, ই বিয়া আমি মানি না। হে? হে বিয়া করতো, তুমি মানা না মানা কিতা বিষয়? অউ কারণে মানি না, আগে আমার ভাইরে বিয়া দেও, আমার ভাইর লাগি কইনা তুকাইয়া দেও, তার বাদে তারটা। অসম্ভব চাচা, তুমার ভাইর মাত অন্য খানো মাতিও, অখন ইতা মাত মাতিও না। মাই গো মাই, দেখরায় নি, তারও কি শখ বিয়া করতো। চান্সে পাইলে বিয়া কে না করে? হ্যাঁ, ও হে বুঝছে, বয়স কম অইলে কিতা অইবো, বিয়ার বুঝ তার ঠিকও আছে। অইলে চাচা, বিয়ার বুঝ তো আছে, কিন্তু পয়সা তো আমার গেছে নাই। চাচায় দিমু, ইতা লইয়া তুমি চিন্তা করিও না, কইন্যার পার্টির গেছ তনে লওয়ার ব্যবস্থা করমু। অবায় মাতো, ইবা না অবায় মাতো, তারে টেকাও দিলাইরায়, কইনাও দিলাইরায়, আর আমার ভাইর লাগি টেকা দিয়াও কইনা মিলের না। আস্তে রে বা ভাই, আস্তে, পেশাদারি মাত মাতরাম। এ মারুফ, টেকা 500 দে চাই। চাচা, অখন তো আমার গেছে টেকা নাই। টেকা নাই নি? তে যা, টেকা 500 লইয়া আমার লগে দেখা করিস, যা, আচ্ছা, যা, যা। লই যাইরাম টেকা। যা, যা, কিতা রে ওরম না কর, খালি টেকা মাতে নি তুমার? আগে অখান উদ্ধার করিলাই, আগে তারে উদ্ধার করিলাই, এর বাদে তুমার তান লগে দেখা কররা। দেখো রে বা সোনা, আমার ভাইর লাগি মনে কইনা আর মিলতো নায়, কুন দুনিয়ায় বললাম। আব্বা, কিতা অইছে তুমার? মাতো না কেনে? মুখ বন্ধ করি থাকলায় কেনে? চাচা, আব্বার কিতা অইছে? আর মাতিস না, তোর বাপরে জিগা কর, মারির বিড়ো কিতার লাগি হামাইছলা? সাদ মিয়া, হে আমারে জিগান লাগতো নায়, হে সবতা জানে। কিতা? আমি সবতা জানি? তার মানে তুমি হাছার হাছা মারির বিড়ো হামাই গেছলায় নি? হামাইছি মানে? খালি মোবাইলর মাঝে আত দিতাম, এর মাঝে বন্দুকর পিছন দি মারছে রে বাবা গুতা। ও কিতা কও তুমি? অত বাধা নিষেধ দেওয়া বাদেও তুমি মানলায় না, আন্দোলনো গিয়া জাপটা মারি দিলায়। মোবাইলটা দামি আছিল রে পুতরে, কে জানে, কে জানে, ই মোবাইল ইটা পুলিশর। পুলিশর অউক আর পাবলিকর অউক, তুমারে কইছি ঘর থাকি বারইয়া যাইতায় না, আমারে ধাক্কা মারি ফালাইয়া তুমি টাউনো গেলায়গি। আমি গেছি না বেটা, আমার ভাইগ্যয় নিছে, কিন্তু দারুণ পুলিশে বুঝলো না। আর মাতিও না তুমি। ও চাচা, আব্বার মাথার আর আতর অবস্থা কিতা? মাথাত চাইরটা সিলাই, আতো চাইরটা সিলাই। আমি রাস্তাত ফালাইল পাইয়া মেডিকেল লইয়া গেছি। তে কও চাইন চাচা, তুমি যুদি না থাকতায়, তে কি অবস্থা অইলো অনে? কার মরা কে টানলো অনে? ও আফজল, মাথা ফাটুক দুঃখ নাই, কিন্তু চান্স, চান্স তো আরেকটা রইছে বেটা। চান্স আরেকটা রইছে মানে? মরাটা বাকি রইছে না নি বা? না বেটা, এরে, আমার লাখান আহত মানষরে নানি সরকারে বড় ধরনর একটা অনুদান দের। ভুলেও আর ই মাত মাতিও না, এসে সরকারে সন্ত্রাসী কইয়া জেলো ভরবো। না রে বা, তুমি সরকাররে চিনছো না। ও, তুমি চিনছো, ওটার লাগি আতো চাইরটা, মাথাত চাইরটা সিলাই লাগছে। তুমি মাতিও না গদন। ও আফজল, আহত অকলর খাতার মাঝে আমার নামখান তুলার ব্যবস্থা করো। আব্বা, তুমারে নু না করলাম, ইতা মাত আর মাততায় না। কেনে মাততাম না বেটা? এই, দরকার লাগে ভাষণ দিয়া কইমু যে এই আন্দোলনর কারণে আমার মাথা গেছে, সরকারি অনুদান চাই, দিতে হবে। আন্দোলনে তুমার মাথা গেছে, সরকারি অনুদান চাই, কুনু রকম যে বাঁচিয়া আইছো, আল্লার গেছে শুকরিয়া আদায় করো। শুকরিয়া আদায় করমু নে রে, হুন, এক কাম কর, ইখানো হকলে যখন অনুদান পাইরা, আমি পাইলে সমস্যা কিতা? নেত্রীর নম্বরটা থাকলে বাদে। ও আফজল, ভাইসাবর মনো কয় রে বা মাথায় কাম করে না, এক কাম কর, তুই ঘরো লইয়া যাগি। হাছাউ কইছো। আব্বা, চলো, ঘরো চলো। না, হি ঘরো যাইমু, এরে, নেত্রীর নম্বরটা দেওয়া যায় না নি আমারে? ও বেটাইন, পাইলে তো তুমরাও খাইতায় বে। এই যুদ্ধ তো খালি তুমরার লাগি আমি কররাম। জি না আব্বাজান, নিজর বেআক্কলির কারণে নিজর ক্ষতি করছো, হেইরে কওয়া যাইতো নায়। দেখছইন নি আপনারা, আন্দোলনে আমার বাবার মাথা গেছে। আন্দোলন চলাকালীন অবস্থায় ঘরো থাকবা, বারে বার অইবা না।